আসসালামু আলাইকুম এভরিওয়ান, কিতা কররায় সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। তো মাত অইলো গিয়া বর্তমানে সিলেটর মানে কোটা সংস্কার নিয়া যেসব আন্দোলন চলের, অতদিন আছলো বাংলাদেশ ঢাকার ওদিকে, এখন বর্তমানে সিলেটও আরম্ভ অইগেছে। আপনারা সবে অবগত আছইন এই জিনিসগুলা লইয়া। তো একের পর এক এই কোটা সংস্কার নিয়া মানে সিলেটর অভিনেতা অকলেও মানে প্রতিবাদ করিয়া যাইতরা। আমি একের পর এক ভিডিও বানাই আপনারার গেছে উপস্থাপন করিয়া যাইয়ার। আপনারা যারা আমার নিয়মিত দর্শক অকল আছইন, আপনারা হয়তো এই বিষয়গুলা খুব ভালা করি জানইন। আমি কটাই মিয়া ভাইর নিয়া ভিডিও বানাইছি, আক্কেল আলী ভাইর নিয়া ভিডিও বানাইছি। আজকুর ভিডিওত আমি আপনারারে দেখাইমু সিলেটর এক জনপ্রিয় অভিনেতা, মানে যার নাম অইলো গিয়া তেরা মিয়া নামে আমরা বেশি চিনি, তানর রিয়েল নাম অইলো গিয়া ফারুক খান কয়েস। তাইন এই কোটা সংস্কার মানে নিয়া কিতা প্রতিবাদ করছইন, তো আজকুর ভিডিওত জিনিসটা আমি আপনারারে দেখাইতাম চাইমু। তো আপনারা লক্ষ্য করউক্কা স্ক্রিনর দিকে, আমি আপনারারে দেখাইতে চাইয়ার তাইন কিতা পোস্ট করছইন এই কোটা সংস্কার নিয়া। তো তাইন গত একদিন আগে পইলা একটা পোস্ট করছইন। এই পোস্টটা তাইন লেখছইন, "একটা সুস্থ বাংলাদেশ চাই, আল্লাহ উত্তম ফয়সালাকারী।" এই পোস্টটা তাইন করছইন গত মানে একদিন আগে। এরপরে তাইন আরেকটা পোস্ট করছইন এই কোটা রিলেটেড নিয়া। এই পোস্টটা তাইন লেখছইন, "এরা যতবার আশা জাগায় ততবার ইতিহাস পাল্টায়, ছাত্র জনতা একটা সুন্দর বাংলাদেশ চাই।" তো এই দুইটাই মূলত তিনি পোস্ট করছইন। আর আরো যত মানে সিলেটর অভিনেতা অভিনেত্রী অকলে পোস্ট করতরা এই কোটা সংস্কার নিয়া বা প্রতিবাদ করতরা, সবগুলা আমি আপনারার গেছে তুলিয়া ধরবার চেষ্টা করমু। তো আপনারা যদি নিয়মিত সিলেটি নাটকর আপডেট পাইতে চাইন, তাহলে আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখতে পারবা, কারণ ইখানো আমরা সবসময় সিলেটর নাটকর অভিনেতা অভিনেত্রী অকলর আপডেট আপনারার সামনে তুলিয়া ধরি।